నా ప్రియమైన సహోదరి సహోదరులారా, ఈ సమయం ముందు ఒక వాక్యాంశం మీతో నేను పంచుకోవాలని ఆశపడుచున్నాను. అదేమిటంటే, చనిపోయిన తర్వాత మనము ఆత్మలుగా ఉంటామా లేక శరీరములను ధరించుకుంటామా అనే విషయంలో నేను మీతో వాక్యాన్ని పంచుకోవాలని ఆశపడుచున్నాను. మొదటిగా, పునరుత్థానం అనేది యేసయ్య క్రైస్తవులకు చేయబడిన ముఖ్యమైన వాగ్దానము. అయితే చాలామంది క్రైస్తవులంలో మనము చనిపోయిన తర్వాత ఏ విధముగా రూపాంతరము చెందుతాము అన్న స్పష్టత లేదు. అదే విధముగా కొంతమంది అబద్ధ బోధకుల వలన క్రైస్తవులు గందరగోళానికి గురి పడ్డారు. అదే విధముగా మనం గమనించగలిగినట్లయితే, నా ప్రియ సహోదరి సహోదరుడా, వాక్యం వినిచిన నువ్వు గ్రహింపు కలిగి వాక్యం వినాలని ఆశపడుచున్నాను. ఏమనగా, చనిపోయిన తర్వాత మనము కేవలం ఆత్మలుగా ఉంటాము, ఎటువంటి శరీరమును ధరించుకొనము అని ఎంతో భిన్నమైన బోధ. బైబిల్ మొత్తము కూడా మనము చనిపోయిన తర్వాత మహిమగల శరీరం ధరించుకుంటామని క్లారిటీ అనేది క్లియర్గా వాక్యాన్ని బోధించుచున్నది. బైబిల్ గ్రంథము మనకు చాలా స్పష్టముగా వివరిస్తుంది. చనిపోయిన తర్వాత మనము మహిమగల శరీరాలను ధరించుకుంటామని. ఉదాహరణకు 1 కొరింథీయులకు రాసిన పత్రిక 15 అధ్యాయము 44వ వచనంలో మనం ధ్యానం చేస్తే అక్కడ రాయబడిన మాట, ప్రకృతి సంబంధమైన శరీరముగా విత్తబడి ఆత్మ సంబంధము శరీరముగా లేపబడును. ప్రకృతి సంబంధమైన శరీరం ఉన్నది కనుక ఆత్మ సంబంధమైన శరీరము కూడా ఉన్నదని గ్రహించాల్సిందిగా కోరుచున్నాను. మరొక వాక్య భాగం మనం పరిశీలించినట్లా మనము యేసయ్యతో లేపబడిన వాడు అని స్పష్టము అవుతుంది. అదే కొలస్సీయులకు రాసిన పత్రిక 1 అధ్యాయము 18వ వచనము రాయబడింది, సంఘము అను శరీరమునకు ఆయన శిరస, ఆయనకు అన్నిటిలో ప్రాముఖ్యమును కలుగు నిమిత్తము ఆయన ఆది అయ్యుండి మృతుల్లో నుండి లేచుటలో ఆది సంభూతుడు ఆయను అని మనకు రాయబడిన మాటను మనం చూడగలుగుతున్నాం. మరొక వివరణ మనం చూడగలిగినట్లయితే 1 కొరింథీయులకు రాసిన పత్రిక 15 అధ్యాయము 42-43 వచనం మనం ధ్యానం చేస్తే, మృతుల పునరుత్థానమును అలాగే శరీరము క్షయమైనదిగా విత్తబడి అక్షయమైనదిగా లేపబడును, ఘనహీనమైనదిగా విత్తబడి మహిమ గలదిగా లేపబడును, బలహీనమైనదిగా విత్తబడి బలమైనదిగా లేపబడును. పిల్లరా, ఇక్కడ 3 విషయాలు మనం గమనించాలి. మన మృతుల పునరుత్థానమును అలాగే ఈ లోకంలో శరీరమైనది క్షయమైనదిగా విత్తబడ్డాం. క్షయమైన శరీరముగా ఎత్తబడిన మనము మరణించిన తర్వాత అక్షయమైనదిగా శరీరముగా మనము లేపబడతాన విషయాన్ని మనం గమనించాలి. నెంబర్ 1. నెంబర్ 2, ఘనహీనమైనదిగా విత్తబడిన మన దేహాలను మహిమ గలదిగా లేపబడిందనే విషయాన్ని కూడా మనం నమ్మాల్సిందిగా విశ్వసించాల్సిందిగా కోరుచున్నాను. నెంబర్ 3, బలహీనమైనదిగా మనం విత్తబడిన మనము బలమైనదిగా మనం లేపబడాలంటే మనం మరణించాలి. సో మనం మరణించాలి అంటే ఎవరిలో మరణించాలంటే క్రీస్తులో మరణించాలి. యేసుక్రీస్తు ప్రభు యందు విశ్వాసించి మనం మరణించగలిగినప్పుడు మనకి ఈ 3 విషయాలు, క్షయమైన నీవు అక్షయమైనగా మార్చబడతావు, ఘనహీనమైనగా ఉన్న నీవు మహిమగలవాడుగా లేపబడతావు, బలహీనమైనగా ఉన్నవాడు బలమైన వాడుగా లేపబడతాం. కనుక యేసయ్య ఏ విధముగా చనిపోయి మహిమగల శరీరంతో తిరిగి లేపబడ్డాడో అదే విధముగా మనము కూడా చనిపోయి మహిమగల శరీరముతో తిరిగి పైకి లేపబడదాము. అనగా యేసయ్య మృతుల్లో నుండి లేచుటలో ఆది సంభూతుడు అని మనము కొలస్సీయులకు రాసిన పత్రిక 1 అధ్యాయము 18వ వచనంలో మనము చదవగలుగుతాం. ఆయన మనందరికీ సాదృశ్యమై ఉన్నాడు. ఇలా మరొక విషయాన్ని నేను ఈ సమయంలో మీకు తెలియజేస్తున్నాను. అదేమిటంటే, ఆయన గల శరీరం ధరించాడు అని బైబిల్ గ్రంథం మనకు పరిశీలించినట్లయితే, యోహాను సువార్త 20 అధ్యాయం 26-27 వచనం మనం చూడగలిగినట్లయితే, 8 దినములైన తర్వాత ఆయన శిష్యులు మరలా లోపల ఉన్నప్పుడు తోమా వారితో కూడా ఉండెను. తలుపులు మూయబడి ఉండగా యేసు వచ్చి మధ్యను నిలిచి, మీకు సమాధానము కలుగునుగాక అనెను. తర్వాత తోమా చూచి, నీ వేలు ఇటు అటు చాచి నా చేతుల్లో చూడుము, నీ చేయి చాచి నా పక్కలో ఉంచి అవిశ్వాసివి కాక విశ్వాసై ఉండుమనెను. ఇలా మనం చదువుకున్న ఈ 2 వచనాలు మనం ధ్యానం చేయగలిగితే మనకు 4 విషయాలు కనబడుతుంది. మొదటి విషయం ఏమిటంటే,
ఈ యోహాను సువార్త 20 అధ్యాయము 20 వచనం 27 వచనంలో 4 విషయాలు మనం దాగి ఉన్నది అంటున్నాం కదా. సో అందులో మొదటి విషయం ఏమిటంటే, తోమ యేసయ్యను గుర్తుపట్టగలిగినట్లు మనము కూడా ఇతరులను గుర్తులము. మరి తలుపులు మూయబడి ఉన్నా కూడా యేసయ్య గదిలోకి ఏ విధముగా అయితే రాగలిగాడో అదేవిధంగా మనము కూడా ప్రవేశించగలము. యేసయ్యకు శిలువ మరణము వలన కలిగిన గుర్తుల వలె మనము కూడా భౌతికమైన గుర్తులు కలిగి ఉండగలము. చివరిగా 4వ విషయాన్ని మనం చూడగలిగినట్లయితే, చివరిగా మనము చనిపోయిన తర్వాత ఆత్మలుగా ఉండము అని గుర్తు పెట్టుకోవాల్సిందిగా కోరుచున్నాను. శరీరాలను ధరించుకుంటాము అనగా ఈ లోక సంబంధమైన శరీరము కాదు, మహిమగల అక్షయమైన శరీరం ధరించుకుంటామని రూఢిగా మన హృదయంలో భద్రపరచుకోవాలి. ప్లేరా మరి చదువుకున్న భాగంలో చివరిగా 1 కొరింథీ 15:44 వచనంలో మరొకసారి ధ్యానం చేసుకుంటూ మరి సందేశాన్ని ముగించుకుందాం. ప్రకృతి సంబంధమైన శరీరం అనగా విత్తబడి ఆత్మ సంబంధమైన శరీరముగా లేపబడెను. ప్రకృతి సంబంధమైన శరీరం ఉన్నది కనుక ఆత్మ సంబంధమైన శరీరము కూడా ఉన్నది. ఇలా మరి యొక్క వివరణ మరి యొక్క సారాంశం మీరు అర్థం చేసుకోవాల్సిందిగా కోరుచున్నాను. మరి ప్రకృతి సంబంధమైన శరీరం అనగా ఏమిటంటే, ఇప్పుడు మనము కలిగి ఉన్న శరీరం స్పర్శ ఉంటుంది, కానీ మరి ఆత్మ సంబంధమైన శరీరంకు స్పర్శ ఉండదు. ఈ ప్రకృతి సంబంధమైన శరీరానికి ఏ విధంగా అవయవాలు ఉంటాయో ఆత్మ సంబంధమైన దానికి కూడా అవయవాలు కలిగి మరి ఆకారం కలిగి ఉంటుంది. అయితే దానికి తేడా ఏంటంటే, ప్రకృతి సంబంధమైన శరీరము ఏదో దినము ఏదో గడి ఏదో క్షణం అనేది అది కంపు కొట్టవచ్చు, అది చెడిపోవచ్చు. కానీ ఆత్మ సంబంధమైన శరీరము మహిమగల శరీరం అనేది అది ఎన్నటికీ చెడిపోనది, అది అక్షయమైన శరీరం. కాబట్టి ఈ మాటలు మీరు గ్రహించి మరి మీరు ప్రభునందు ఇంకనూ విశ్వాసులుగా మీరు జీవిస్తారని ఆశిస్తూ దేవుడికి మాటలు దీవించి ఆస్వాదించిన గాక. ఆమేన్. ఇలా మరొకసారి వాక్య సందేశం మరి నేను తెలియజేస్తాను. ఏంటి వాక్య సందేశం అంటే, చనిపోయిన తర్వాత మనము ఆత్మలుగా ఉంటామా లేక శరీరముగా ఉంటామా అనే విషయాన్ని మనం చూసుకోగలిగినట్లయితే, యేసుక్రీస్తు ప్రభు యందు విశ్వసించి ఆయన నామములో మారు మనసు పొంది ఆయన నామములో రక్షింపబడిన నువ్వైనా నేనైనా ఎవరమైనా కూడా మరణించినా కూడా మనకంటూ ఆత్మలుగా కాకుండా మనం శరీరములుగా, ఆ శరీరం ఏమై ఉంటుందంటే మహిమగల శరీరముగా మనము ఈ లోకమందు మనం జీవించగలుగుతాం. యేసుక్రీస్తు ప్రభువారు మరణించిన తర్వాత ఏ విధంగా అయితే తన శిష్యులకు మరి కనబడిన విధాలు మీకు తెలియజేస్తాను. తోమా యేసయ్యను గుర్తు పట్టగలిగినట్లు మనము చనిపోయేటప్పుడు ఇతరులచే మనకు కొన్ని గుర్తులు ఉంటాయి. ఆ గుర్తుల చేత మనకు కూడా వారు గుర్తుపట్టే స్థితికి ఉంటుంది. ఇలా మనం తలుపులు మోయబడిన ఉన్నా కూడా యేసయ్య గదిలోకి ఏ విధముగా రాగలిగాడో అదేవిధంగా నువ్వు కూడా యేసు ప్రభు యందు విశ్వసించి మరణించినట్లయితే నీకు కూడా మహిమగల శరీరం నీకు ఒకవేళ అమర్చబడినట్లయితే యేసయ్యలాగా నువ్వు కూడా తలుపు ద్వారము ఉన్నప్పుడు కూడా మోయబడినప్పుడు కూడా ఆ మధ్య గుండా వెళ్ళి నువ్వు వారితో మాట్లాడగలుగుతావు. మూడోదిగా యేసయ్యకు శిలువ మరణము వలన కలిగిన గుర్తుల వల్లే మనము కూడా భౌతికమైన గుర్తులు కలిగి ఉండగలం. కాబట్టి ఈ విషయాలు మీరు గమనించాల్సిందిగా మనం చేస్తున్నాను. నా వాక్యం మీకు నచ్చినట్లయితే మరి నా వాక్యాన్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా మీకు నచ్చితే మీ ఫ్రెండ్స్కి అదేవిధంగా మీ బంధుమిత్రులకి మీరు పంపిస్తారని ఆశిస్తూ దేవుడికి మాట దీవించి ఆస్వాదించిన గాక. ఆమేన్, ఆమేన్, ఆమేన్.